天光滿京都，香茶寶蓮門前舞，深含不度，眾心神。休腳鄉人啊，賽子公。 你看看，蘇三𠊎俚辛辛苦苦畜了半年，到今還毋肯接人客來賺錢啊！每日就知吟詩作對，𠊎今晡日啊，一定愛打到佢喊毋甘！ 哎喲，莫受氣！人講水漲船會高，麼儕喊佢去勾欄院个房牌？開張个時間愛到咧，遽遽去準備。蘇三啊！哎喲，蘇三啊，𠊎个心肝寶貝，時間毋早咧，愛遽遽梳妝打扮哦。 實在會譴死人啊！ 哎喲，該牛奶兜仔，該牛奶兜仔。哼！你兜啊，還毋遽遽準備！ 吾姆分𠊎三兩銀。 嘿，𠊎身上有10兩銀。 𠊎身上就2兩銀定定。 哈？係啊，還少2兩銀啊！寶兄，你身上有幾多錢嗎？ 𠊎看看啊。欸，嘿嘿，𠊎這下出門，偷拿吾餔娘个一隻手鐲。 害彩，這金手鐲當等5兩銀就無著个啦，還欠2兩銀啊！ 這， 唉， 賣花哦！賣花哦！欸，係啊，摎𠊎交關一下，買一蕊花仔好無？ 閃開，閃開！無看著大爺，這个愁無錢啊！ 大爺，你就發發好心，吾姆發病，無錢好請先生。 欸，閃開，閃開！無錢，無錢啊！ 閃開！ 哼，有錢好去勾欄院請細阿姊，連一蕊花仔都毋盼得買，莫怪蘇三姑娘無愛看你兜。 喲，賣花个啊，你講麼个啊？ 無講麼个啊。 你若係亂講，你細義𠊎挷若嘴角哦！愛賣花，去別个所在賣！走開，走開，走開！唉，這擺啊，哪有財神爺下凡相助，不知有幾好啊！ 唉，𠊎乜希望有財神爺駕到。 王定，帶路啊！ 三公子隨我來。子到京城來書事，這七日間啊，𠊎俚收著36000兩銀啊。 事收到差毋多咧，賰下榮興當店摎高升米店。父親講啊，這兩條事做得等到秋後正來收。 該𠊎俚天光日就做得轉去咧。 王定，天色既暗，𠊎俚共下回轉客店。 好，𠊎肚屎乜枵咧，遽遽來轉。 好。 王兄啊！ 武兄，你仰會在這？ 𠊎啊，來到京城，來尋幾儕好朋友个，這係伯兄、賴兄摎朱兄。 眾位仁兄。 王兄。 武兄，看你兜衣冠整齊，這係愛去哪位啊？ 𠊎兄弟啊，愛去勾欄堰。毋過啊，小弟來到京城，錢銀無帶啦，做得摎你借一兩銀無啊？ 欸，𠊎本是同窗好友，武兄在外鄉有難，莫講係一兩銀。王定過來。 公子。 武兄，這係10兩銀，你先拿去急用。 多謝王兄。有錢咧，有錢咧，趕緊來去！ 三公子，你仰無問清楚就借佢兜銀兩？ 方才看武兄恁著急，必定有急用，𠊎仰能做得見人急難不救？過再講，武兄摎𠊎本是同窗好友，義弟相逢，𠊎更加愛幫助佢兜正著啊！ 這位公子，摎𠊎交關一下，買𠊎个花仔好無？ 閃開，閃開，無錢啊！ 拜託公子，大發慈悲，吾姆發病，無錢好醫。 公子，你識察佢，這下當多詐騙集團，你毋好分佢學去哦。 這位姑娘分明有急難。姑娘，這20兩銀先分你。 多謝公子，多謝公子，吾姆个藥錢有咧。公子，你係𠊎个再生父母，𠊎一定毋會毋記得若个恩情。 姑娘，姑娘，遽遽䟘起來，遽遽䟘起來。今來仰好受此大禮呀？ 還好賺哦！ 王定，不得無禮。姑娘，方才佢兜講个勾欄堰，毋知在哪位啊？ 勾欄堰啊！公子，𠊎做得摎你帶路哦。 該就多謝姑娘。 公子，你毋知，勾欄堰有一位蘇三姑娘，生來就像仙女下凡，琴棋書畫，樣樣精通。京城毋知有幾多个王孫公子都想愛交佢哦。毋過蘇三姑娘到今都毋肯答應。 哦。 佢在京城啊，普通个人客若想愛見蘇三姑娘，愛先繳納20兩銀分王爸摎虔婆。交錢了後，還愛摎蘇三姑娘吟詩作對，對得好，蘇三姑娘會敬她一杯香茶。若係無啊，蘇三姑娘斡頭就離開。 以此佳人，王定。 公子，你係毋係愛去勾欄堰？ 算你聰明，姑娘請帶路。 來去。 三公子！啊哦，壞淨淨咧呢！老爺千交代萬交代，愛𠊎看等三公子。三公子，等𠊎啊！珊姑娘到！蘇珊姑娘，𠊎今晡日特別作詩一首，望你指點。輕羅小扇白蘭花，纖細玉帶撫天紗。疑是仙女下凡來，回眸一笑勝鮮花。 蘇珊姑娘，𠊎乜有做一首詩，請你聽來。綠布銀飛雪，湖山濕淡雲。傾城今始見，傾國思前聞。 你兜个詩盡好，可惜都係古人所作。這位公子个詩，乃是唐朝詩人武平所作。這位公子个詩，係南北朝詩人何師誠个《南苑紅美人》。兩位公子，蘇珊講个對也不對？ 哦，原來古代歸暗晡係用抄个啊！ 莫怪蘇珊姑娘無愛插你兜啊！ 蘇珊姑娘，𠊎姓沈，名王，字彥霖，係一個生理人。𠊎毋會作詩，不過𠊎有一片个誠心，蘇珊姑娘，𠊎…… 哎喲，蘇珊啊，人家沈大爺，在黃堂縣係有名个大財主。 沈大爺，你若毋會吟詩，作對也可以。 啊，著著著，作對也做得。 𠊎……沈大爺，蘇珊姑娘係𫣆京城內最有名个阿旦，所以厥个規矩盡多，請沈大爺包涵包涵啊！ 係啦係啦，作對也不錯，作對好咧。 那麼，𠊎就試看啊！ 牛郎織女，天上雙星。 沈大爺，遽兜仔啊！ 牛郎織女，天上雙星。 哎喲，遽兜仔啊！ 著，牛郎織女，天上雙星，𠊎就愛對。 才子佳人，世間兩美。 公子啊，公子！ 王兄啊，你也來了啊？ 武兄。 欸，眾位公子，沈大爺，對不起哦，蘇珊姑娘已經選定這位公子，𠊎喊眾位姑娘陪伴眾位大爺。來來來，請，請。 請啊，來。歹勢啦，歹勢啦。 歹勢啊。 哎喲，歹勢啊，大爺歹勢啦，歹勢啦。三太爺，歹勢啊。哎喲，緊過。緊過，這位公子係？ 這位公子嘛。 奴家公子啊，姓王名景龍，老爺就係前任个吏部尚書。 哈！吏部尚書哦！哎喲，哎喲，哎喲，原來係貴公子到來，歹勢啦，𠊎兩眼無珠，不識泰山，多有怠慢。哎喲，公子，遽遽，請坐啊，請坐。哎喲，記得啊，該薑味酸圓，遽遽坐，遽遽坐下來。啊，哎喲，蘇三啊，遽遽出來，遽遽奉茶來。蘇三，公子，公子，請坐。 姑娘，請坐。 公子，請用茶。 多謝姑娘。請問蘇三姑娘芳名？ 蘇三。 蘇三，係蘇三，係蘇三啊！扯斷啊！